అనకాపల్లి జిల్లా సబ్బవరం మండలం పంచాయతీ పరిధిలోని సర్వే నెంబర్ 1లో విలువైన ప్రభుత్వ బంజరు భూములను ఆక్రమించుకునే పర్వం కొనసాగుతోంది. అధికార ప్రతిపక్ష పార్టీలు ఒకరిపై ఒకరు ఆరోపించుకుంటుంటే వీలైనంత చోటల్లా ఎవరికి వారే ప్రభుత్వ భూములను ఆక్రమించుకుని కోట్లాది రూపాయలు వెనుకేసుకునే ప్రయత్నాలను ఇటీవల ముమ్మరం చేశారు. గడిచిన పంచాయతీ పాలకవర్గాల ఎన్నికల్లోని అస్కపల్లి పంచాయతీ నుంచి స్వతంత్ర పార్టీ అభ్యర్థిగా గెలుపొందిన కరి నరసింగరావు ఈ ప్రభుత్వ భూముల ఆక్రమణలపై పట్టించుకోవడం లేదని ఆరోపణలు వస్తున్నాయి. ఈ నేపథ్యంలో అస్కపల్లి సర్వే నంబర్ 1లో జగనన్న ఒక గృహాల కాలనీని ఆనుకుని ఉన్న సుమారు 50 సెంట్ల విస్తీర్ణం గల స్థలాన్ని రాత్రికి రాత్రి ఓ అజ్ఞాత వ్యక్తి జేసీబీతో చదును చేసి ఫ్లాట్లు తయారు చేసేందుకు సిద్ధమయ్యాడు. ఈ విషయాన్ని గుర్తించిన స్థానికులు స్థానిక తహసీల్దార్ పి సత్యనారాయణకు ఫిర్యాదు చేశారు. దీంతో స్పందించిన తహసీల్దార్ రెవెన్యూ ఇన్స్పెక్టర్ వీరయ్యను వీఆర్ఓ విజయలక్ష్మి ఆక్రమణ స్థలానికి పంపించి ఇది ప్రభుత్వ భూమి, ఆక్రమణదారులు చట్టరీత్యా శిక్షార్హులంటూ బోర్డు పెట్టించారు. ఇదిలా ఉండగా ఈ ఆక్రమణకు గురైన స్థలాన్ని ఆనుకొని మరో వ్యక్తి సుమారు 4 సెంట్ల విస్తీర్ణంలో సిమెంట్ కాలమ్స్తో ఇల్లు కట్టించుకునేందుకు పునాదులు వేశాడు. గతంలో రెవెన్యూ ఇన్స్పెక్టర్గా పనిచేసిన ఇండిగమిల్లు రమణ అప్పట్లో ఈ భూమిలో బోర్డులు పెట్టారని, దాని విషయం ఎందుకు పట్టించుకోలేదని తహసీల్దార్ని ప్రశ్నించగా దాని వెంటనే చర్యలు తీసుకుంటానని మీడియాకు వివరించారు. ప్రభుత్వం కాబట్టి దీన్ని ఆక్రమణ పాల్గొనే వాళ్ళు శిక్షార్హులు బోర్డు పెట్టడం జరిగింది. అక్కడే ఒక 3 సెంట్ల ల్యాండ్లో గతంలో ఆర్ఐ గారు హెచ్చరిక బోర్డు పెట్టారు. ఆ బోర్డు తీసేసి మళ్ళా పిల్లర్స్ పునర్నిర్మాణం చేసినట్టు తెలిసింది. ఆ నిర్మాణం కూడా త్వరలో చేసి పెట్టి తీయిస్తాం. ఇక్కడే కాకుండా సబ్బూర్లో మరి చాలా వాల్యుబుల్ ల్యాండ్స్ కాబట్టి ల్యాండ్స్ ఎక్కడ సరే ఎంప్లాయ్మెంట్ అయితే మా ఎవరి ద్వారా సరే పిఆర్ఓ ద్వారా కానీ మన ఈఆర్ఓ ద్వారా కానీ తెలిసినట్లయితే వెంటనే మేము చర్యలు తీసుకుంటున్నాం. మరి పాత అసకపల్లి గ్రామ సర్వే నెంబర్ 1లో సుమారు ఒక 50 ఇంట్లో ల్యాండ్ అక్రమాలకు సర్వే చేస్తారని తెలిసి మాకు బీఆర్ఓ చెప్పడం జరిగింది. వెంటనే బీఆర్ఓని ఆర్ఐని పంపించి ఆ ల్యాండ్ అంతా కూడా వాళ్ళందరూ ఎంక్వైరీ మీద కేసులు పెట్టాలని చెప్పి వాళ్ళందరూ జరిగింది. అదేవిధంగా బోర్డు పాతి అక్కడ సర్వే నెంబర్ 1 ప్రభుత్వ భూమి క్రిమినల్ చర్యలు తీసుకుంటామండి. కంపల్సరీగానే వాళ్ళ మీద ఎటువంటి అది సరే ప్రభుత్వ భూములు ఆక్రమించి కట్టాలు కట్టిన కూల్చి వేస్తాం. కంపల్సరీగానే నష్టపోతారు కాబట్టి ఇవ్వద్దు అని చెప్తున్నాం. అదేవిధంగా ప్రభుత్వ భూములు కూడా చాలా అమ్మకాలు జరిగినట్టు ఉన్నాయి. అమ్మకాలు కూడా కొనుగోలు చేసుకున్న వాళ్ళు నష్టపోతారు కాబట్టి ప్రభుత్వ భూములైనా రైతు భూములైనా సరే కొనుగోలు చేసినప్పుడు ఆ కన్సర్న్ బీఆర్ఓ అని పంచాయతీ కార్యదర్శిని వాళ్ళని సంప్రదించడం మంచిది. కేసు పెట్టేవాళ్ళం ఇప్పుడు భూ సర్వే సమగ్ర భూ సర్వే కాబట్టి భూ సర్వే ప్రకారంగా అలైన్మెంట్ ప్రకారంగా ఆ భూములు తిరిగి స్వాధీనం చేసుకునే అవకాశం ఉంటుంది. Audio Jungle.